আল্লার জাতর কসম করি কইয়ার, আবার প্রত্যেকটা ঘরে ঘরে যুদি মিলাদ শুরু অইযায়, মিলাদর খাতিরে অউ ঘরর মানুষ হউ ঘরো গিয়া খাইবা, হউ ঘরর মানুষ হউ ঘরো আইবা খাইবা। আপনার ঘরর খানি খাইয়া আমার শরীরো রক্ত অইবো, আমার ঘরর খানি খাইয়া আপনার শরীরো রক্ত অইবো। যার ঘরো খাইমু, তার লগে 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 হারামি করা যায় না, কারণ খানিয়ে খুন পয়দা অইযায়। এখন তো ঘরে ঘরে মিলাদ নাই, বছরে এক মিলাদ পড়াইয়া আপনারা আদায়। ঘরর বেটিন্তে কইবা, "আরো যন্ত্রণা হাজাইও না, ই মিলাদ কিতা মসজিদো দিলাও নি যাও।" ইমাম সাব রাখতে কইতা, ইমাম সাবরে জুম্মার দিন মিলাদ পড়উক্কা, তওয়াল্লুদ জানইন নি? হ্যাঁ? ইতা তুকাইতা। আর এখনকুর ইমাম সাবরে যখন ইমাম সাব এখান মিলাদ পড়ইন বুলে, "জি অয়।" মিলাদ কিরা বুলে, নমাজ পড়িয়া সাল্লাল্লাহ তিনবার আর আল্লাহুম্মা আমিন, অতার নাম বুঝি মিলাদ। অলাউ, আমরা সিলেট শহরো মিলাদ কিতা বুলে তিনবার সাল্লাল্লাহ, অউ মিলাদ অইগেছে। মিলাদর হাদিয়া খাইতরা, কিন্তু মিলাদ পড়রা না। নাম বদলি দিছইন। বেজার অইন না যেন আমার মাতে, ইমানি মাত মাতা লাগবো। আমরার ইতা যেতা বাইচ্চা কাইচ্চা, ইতা যুদি ইতা জানইন না, তে কাইল বাদ পরুনু ইতারে ডুবিয়ে শিকার করি পিঞ্জরাত হারাই দিবো, হারাইবো না, না? এরলাগি মিলাদ শরীফ যেটা এখন শর্টকাট বার অইছে, ইতা মিলাদর পক্ষে আমরার বুজুর্গ অকল নাই। মুহাদ্দিস সাব হুজুরে একদিন কইতরা যে, আপনারা তো শুরু করতেউ ওয়ালাম্মা তাম্মা পড়িলায়। আমার মাত হুনউক্কা, আমি আমার ছাত্র অকলরে গত বছরর আগর বছর মিলাদুন্নবীর তওয়াল্লুদ হিকাইছি, চাইরো তওয়াল্লুদ প্রতিযোগিতা করছি, বড় করি তারারে পুরস্কার দিছি। ওয়ালাম্মা তাম্মার মানি অইলো যখন শেষ অইগেলো, তে শুরু অইতো কুনবেলা? শুরু কিতা দিয়া? أبتدئ الإملاء باسم الذات العلية مستدرا فيض البركات على ما أناله وأولاه، وأثني بحمد موارده سائغة هنية، ممتطيا من الشكر الجميل مطايا। আগে আলিম অকলে অতা পড়ছইন নি না, মাতউক্কা? আপনারা মুরব্বি অকলে অতা পড়ছইন নি? পড়ছইন। এর বাদে কিতা? فأقول هو سيدنا محمد صلى الله عليه وسلم ابن عبد الله ابن عبد المطلب। এর বাদরটা, এর বাদরটা কিতা? ولما أراد الله تعالى إبراز حقيقته المحمدية إظهاره جسما وروحا بصورته ومعناه، نقله إلى مقره من صدفة آمنة الزهرية، وخصها القريب المجيب بأن تكون أما لمصطفى. এর বাদে অইলো গিয়া ওয়ালাম্মা তাম্মা, মাতইন না? এখন পয়লাউ ওয়ালাম্মা তাম্মা, মানে পয়লাউ অইলো যখন শেষ অইগেছে। তে শুরু অইতো কুনবেলা? অউ আগে কইছি শুরু অইলো, أبتدئ الإملاء باسم الذات العلية مستدرا فيض البركات على ما أناله وأولاه। কথা বুঝছইন না? আল্লার হাবিবর মিলাদ শরীফর আলোচনার দ্বারা আল্লার রহমত বর্ষিত অয়, গজব ই জমিন তনে এক বৎসর হরিয়া যায় গিয়া। অউ জাগাত মিলাদ বন্ধ করা অর। যুদি অয় তে রহমত পাইবা না গজবর মুস্তাহিক অইমু? এরলাগি আগে নয়া ঘর বানাইছইন, আব্বারে বিদেশ তনে কইছইন, "আব্বা এখান মিলাদ শরীফ পড়াইন যেন।" মাতইন না? নয়া দোকান উদ্বোধন অইছে, ইমাম সাবে গিয়া মিলাদ শরীফ পড়িছে। ফুকরি একটা কাটাইছইন, গিয়া মিলাদ শরীফ পড়িছে। মাতইন না? দোকান এখান উদ্বোধন করছইন, মিলাদ শরীফ অইছে। ব্রিকফিল্ড আইজকু আগুন দেওয়া অইতো, আমি নিজে গিয়া আমার এলাকাত বউত ব্রিকফিল্ডো মিলাদ শরীফ পড়িছি। ইখানে একটা ব্রিকফিল্ড উদ্বোধন অইতো, বুঝছইন না? সিলেট নয়া বিল্ডিং অইছে, অখানো একটা মিলাদ শরীফ অইতো, মসজিদ বানানি অইছে, পয়লা জুম্মা অইতো, একটা মিলাদ শরীফ দিয়া শুরু অইতো। পঞ্চাইতো দরবার আছিল না, মাতউক্কা? ঘরো দরবার, ছাড়াছাড়ি অতটা আছিল না। এখন তো ছাড়িয়া উড়িয়া কইবো, "বেটা, আমি ছাড়ছি না।" গজব। বাদে আওলাদ যেগুন জন্ম নিবা, এগুন হালালজাদা না হারামজাদা? হারামজাদা, জুরে কউক্কা কিতা? আমার গেছে ফতোয়া আনাত গেলেও আমি কই, "লেখিয়া লইয়াও।" ফোনে কইন, "হুজুর, অইছে নি, রইছে নি না গেছে গি?" ইতা অত হস্তা নায়, মাতউক্কা। ইতা অত হস্তা নি? ইটা টাইট করি, টাইট। কারণ আমার গেছে গেলে তো আমি তুকাই তুকাইয়া আছে না রইছে, অখান তুকাইয়া দেখমু। আমি তো তুমার, তুমি আমার গেছে গেছো না, অগুন দিয়া আমারে দিনরে রাইত বানাইয়া লইয়া আইতে, ইটা তো সম্ভব নায়। এরলাগি ইতা মানষে জানইন, আমার গেছে খুব একটা ফতোয়া লাগি যাইনইন না। কিছু গেছলা, এখন যাইন না, কারণ গেলে যেখান আছে ওখান লেখা অয়, বেশ কম কিচ্ছু অয় না, বুঝছইন তো? হাজিরিনে মজলিস, ভাইয়ে ভাইয়ে দরবার, গোষ্ঠী গোষ্ঠী দরবার। আল্লার জাতর কসম করি কইয়ার, আবার প্রত্যেকটা ঘরে ঘরে যুদি মিলাদ শুরু অই যায়, মিলাদর খাতিরে অউ ঘরর মানুষ হউ ঘরো গিয়া খাইবা, হউ ঘরর মানুষ হউ ঘরো আইবা খাইবা। আপনার ঘরর খানি খাইয়া আমার শরীরো রক্ত অইবো, আমার ঘরর খানি খাইয়া আপনার শরীরো রক্ত অইবো। যার ঘরো খাইমু, তার লগে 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 হারামি করা যায় না, কারণ খানিয়ে খুন পয়দা অই যায়। এখন তো ঘরে ঘরে মিলাদ নাই, বছরো এক মিলাদ পড়াইয়া আপনারা আদায়। ঘরর বেটিন্তে কইবা, "আরো যন্ত্রণা হাজাইও না। ই মিলাদ কিতা মসজিদো দিলাও নি যাও?" মিলাদ না। আর ইলাও তো অইতো পারে, আনা মিলাদ আলা এক বেটার ফুড়ি বিয়া করি আনলিছে, বেটিয়ে দিবো জড়ো মারিয়া। তুমার ফুড়ির ফুয়াইন যেতা, ইতারে কইবো, "মানে বাফর লগ ছাড়ো, মিলাদ দিতে পারে না, ইতা বেদাত।" আও তো অইবো না, অইতো পারে না, না পারে। এরলাগি হুনউক্কা, আল্লার নবীয়ে কইয়া গেছইন, আপনার বিয়া শাদির ক্ষেত্রে আপনে তুকাইতা ইমানদারি আছে নি না নাই। আমরা দেখি লন্ডনি আছে নি না নাই। রসুলুল্লায় ফরমাইছইন, দিনদারি আছে কি না তুকাইতা। আমরা কই যেছা থাউক, তার ভাই যখন আমেরিকাত এপ্লাই করিলাইছে, তা অইলে যুদি 30 লাখ টেকা মোহর অয়, তবুও রাজি আছি। মাতইন না? খর বাজুওয়ালা ঠিক আছইন? 30 লাখ টেকা মোহর মানিয়া বিয়া করিলায়, বেটি লেডি মানুষ টেডি, মাথার কাপড় দেয় না। কয়, "মাথার কাপড় দিয়া আমি কিতা করতাম? আমি আমেরিকা যাইতাম। আমার আমেরিকা যাই, আমি বেটি বিয়া করি না, আমি আমেরিকা বিয়া করি।" হাছা নি না, না? ইনো মিলাদ তো দূরর কথা, মুসলমান কি না অন্য সন্দেহ। আমার ভাই অকল, ইমান বেচিয়া ভাত খাইবায়, খাইয়া দুনিয়া তনে যাইতায় পারবায়, মউতর বাদে কবরো গিয়া জাগা পাইতায় নায়। জানিয়া রাখিও, যে নবীর মহব্বতে আমরা মিলাদ শরীফ পড়ি, কবরো যাওয়ার বাদে আল্লার লগে দেখা অইতো নায়, একজন ইমানদারর পয়লা তার নবীর লগে দেখা অইবো।